నమస్తే స్మార్ట్ టీవీ న్యూస్ కి స్వాగతం। ఈ వార్తలను మీకు అందిస్తున్న వారు ట్రావెల్ టికెట్స్ రిజర్వేషన్, అన్ని బ్యాంకుల నగదు లావాదేవీలు, ఆధార్ మరియు పాన్ కార్డ్, నూతన పాస్పోర్ట్ ఇలా అన్ని ఒకే చోటే అందించే భాస్కర్ ట్రావెల్స్ జంగారెడ్డిగూడెం। జిల్లాలో భారీ వర్షాలకు ఒకవైపు వాగులు పొంగి పొర్లుతుండగా మరోవైపు గోదావరి వరద భయపెడుతోంది। ఏజెన్సీతో పాటు పలుచోట్ల వాగులకు గండ్లు పడడంతో రాకపోకలు నిలిచిపోయాయి। మరో 48 గంటల పాటు ఏపీలో భారీ వర్షాలు కురుస్తాయని వాతావరణ శాఖ తెలిపింది। నైరుతి రుతుపవనాలు చురుగ్గా కదులుతూ ఉండడంతో ఉత్తర కోస్తాతో పాటుగా దక్షిణ కోస్తా జిల్లాలో చాలా చోట్ల విస్తారంగా వర్షాలు కురుస్తున్నాయి। ఏలూరు జిల్లాలో గురువారం ఉదయం నుండి ఎడతెరిపి లేకుండా వర్షాలు కురుస్తున్నాయి। వేలేరుపాడు మండలం నారాయణపురం కట్టమైసమ్మ గుడి వద్ద రోడ్డుపై నుండి వరద నీరు ప్రవహిస్తోంది। కార్లు, ఆటోలతో పాటుగా బైక్లు వరదలో చిక్కుకున్నాయి। జంగారెడ్డిగూడెం మండలంలోని చక్రదేవరపల్లి కరాటం కృష్ణమూర్తి జలాశయానికి సుమారు 3500 క్యూసెక్ల వరద నీరు చేరుకుంటుంది। జలాశయం నీటి మట్టం 81.3 మీటర్లకు చేరుకుంటుంది। దీంతో ముందస్తు చర్యల భాగంగా 2 గేట్లు ఓపెన్ చేసి 2000 క్యూసెక్ల వరద నీటిని దిగువకు విడుదల చేస్తున్నారు। జంగారెడ్డిగూడెం మండలం పట్టెన్నపాలెంలో జల్లేరు వాగు, శ్రీనివాసపురం, తోటపల్లి గ్రామాల మధ్యలో రేలా వాగు ఉధృతంగా ప్రవహిస్తూ ఉండడంతో ఏజెన్సీ మెట్ట ప్రాంతాల ప్రజల రాకపోకలు నిలిచిపోయాయి। ఏజెన్సీ ప్రాంతంలో జల్లేరు, భైనేరు, దాటువాగు, పెద్దవాగు, కన్నాపురం, పడమట, కేఆర్పురం, తూర్పు కొండవాగులు ప్రమాదకర స్థాయిలో పొంగి ప్రవహిస్తున్నాయి। గుబ్బల మంగమ్మ తల్లి ఆలయానికి వెళ్లే మార్గాన్ని మూసివేశారు। విద్యుత్ సరఫరాకు అంతరాయం ఏర్పడింది। జంగారెడ్డిగూడెం పట్టణంతో పాటు మండలంలోని పలు గ్రామాలు నీట మునిగాయి। ఏజెన్సీ కొండవాగులు ఉధృతంగా ప్రవహించడంతో గుంజవరం, సున్నాలగండి కల్వట్ల నుండి వరద జలాలు ప్రవహించడంతో కల్వట్లకు చెట్లు, రాళ్లు అడ్డుపడి కల్వట్లపై నుండి వరద నీరు ప్రవహించడంతో రాకపోకలకు అంతరాయం కలిగింది। భారీ వర్షాలు పంట పొలాలు నీట మునిగాయి। అరటి, వివిధ కూరగాయ పంటలు తీవ్రంగా దెబ్బతిన్నాయి। बच्चे नहीं देखता।